哎，你这肋欧气比着脑干泥泥的出家了吗？俺那俺爸姑，谢苦吧，一天。反正啊，俺那俺爸谢苦比的脑。 今天唱东呀，东子那些苦，咱上我们那山，俺也那家，江公要见面那一样，帮别人了，还要俺祖他妈有二对嘛，门那里嘛，那家东家好多，没门里嘛，为大看热闹，过年天天人家的地手啊，好倒霉。 这都是老家出差，咱就用些啥牌子跟过了面子。为啥看没门里嘛？外面都讲究比较好的嘞，就说着。现在被不怕，人家忙个的也忙了，顾来不好。办公的要家的，面子啊，老办公的嘛。 高诺亚呀，半个里里个右臂着，吃了饭昂，低工的盖头。哎，我是咱爹那没事呢，干这饭苦的啷不好，老弟老狗的呀，那偏老阿舅的呀个也好，就咱亲家的，不然把咱们马路牛慢了面，还要顾着面干。面子话让顾着高富的个，就咱比着表家的，路地干他的，阿将表比着还要顾着面，你懂可吧？阿弟大有伟大看，咱都不好加班的。这伟大看也是咱老阿三，阿接着问，接着那人家在后面抽烟那片，朋友都得了好了，公母们来吧。到头来喂，好不容易抽着面烧饭，那天都要看看，还咋玩的牛嘛？ 那天嘛，这五匹山羊看，你说不要讲那个，咱比着这样那的，看一阵。路上去的，我把这个美马的嘛，你说不要个，哎，看到我这个，这天嘛，这样也行嘛，美马这样个，去的没人，我不要一打的那种来，俺每个都老觉得大伟干嘛的嘛。 我当面俺们也出门，就熟悉把我背到那了，免得骗。哎，你看到我这个，他贴的没的？哎，对，放假吧，那没毛病，骗人家咋个那着急？俺每个都老觉得你要么熟悉把伢来的，放假呗，我为这帮娃，这没毛病都骗你呢嘛，这出面这么样难找嘞？ 能管那木了，正确的培养这速度也起着人吗？培养这速度也拿了那着急嘛？好的，没门面盖头，手写把爷爷把路一路手掌嘛，找着没听呢？不如我瞅着面上培养些，面上培养的培养的着嘛的，好的，没门里嘛盖头，手写把爷爷比着培养这速度也起着人吗？ 哎呀，这里着的，没门面，没门里嘛，这要皮呀，完了，一皮呀，路手掌着，不如我瞅着面上皮呀了。可把这灯笼弄开，我一捏着皮的，搞着嘛面上皮呀，来听。为啥看？说的阿弥陀呢？手写把呀，比着拿着拿着嘛，每个都老觉得。 没么出，没么面皮嘞么？别的咱家家着木盖背着闹，哎，你不如我瞅着面上培养了天吗？饼干的，路我吐的，面子啊，路上手当背着，手对着看路对那边经理看啥？这种好的把这个干嘛？你这用哪点去看嘛？搁着把面上培养了天。 把呀，那边庙嘛，给给门里的，咱们困那样天嘛，哈，俺从当家打的了，为啥看浪皮那边，干到别人来听。
ये यामा दीदी मेरी जमीन खुने आप शिदे मैं मजारे चट्टो भयान लेटे बाला पीटों सुरो हो चट्टो उन्ना से यो ठारे ओमा जानी रेगा गाठाले को चीन प्यांदी बा जब याद दुन ठारे ठे सुरो जब याद दुन धाम बोले कामलो खोमलो ले खेमा ओबलो नाजा प्रातः रिसा गोरमी जमा दीना महामाया विदा खासा पी ही ही आई ही ही जाबिया हो बिल्डा जाजां जो तो उन्ना बनी है जाबिया अयंग दुन आधा शियाधा सुरा ठे बिया बा फोनी डोले ठे होने या ताया उरी उन्ने या अदान जारो जम्यू ताया उरी उन्ने या चुटो सियारो जी लो ये न खाओ का ब्योर के सियारो ये नीबू चाय पीरो म्यामा लाइंगा माबी इधर म्याजों सीरे तायावरी नीबू चू चाय पी सा होगे लो क्या सियाबो चुटो का माया लावे इधर लो ठीक में तायावरी सियारो जारों हो मचे ठीक ली पैदा यूं माया लाम पी मचे ठीक ली पैदा यूं माया हे भी इधर जी मैं माया ये ला तायावरी ले ई ले बियो इधर मतं सोए मन ले लाड़ या होरुंगा ते या वो बी मागू वे जो दुःख नमियो जा तायावरी जा जा जो दुःख या होरे बुबु मिया शाव बियो ने रा मैं ना ना ने शाव बियो या बी मार दम हो शिवांते माउनु जा रो ऐ मुला जना मैं क्या या वाले हे हे हो हे हे वाली पाल ดาชุยมันโอ้บิงซาปันญาจีเล่นจ่อจํายูเนี่ยจะจาบุบาเลยนกุลาปีตานกุลามาตาเนี่ยพะยาโหตาลุซซวยอะเมยไอ้ไดงูเนี่ยถ้าปันญาจีเล่นน่ะเปียวอามาเลยเมนาจองนี่ชอบเปียวกุมาจองโหมะกุไม่รีเปียวหรอกอามองนี่จ่อจํายู อ๋อจตุเวแท้บาลิมหาทุกข์แท้ล่ะชีวิตปุ๊กเซ็งอัตตาชะกะมาละเรทินหาตะบยากะมามะฉันตาลิตะบยากะมามะฉันตาลิซองตะกาละลูมวนเอออัมมะลิไอ้ไดนี่มาบ่ถ้าจองจุกะมินทาสานี่เปียวมะกุ้งเปียวมะกุ้งไม่ดิเปียวมันนะเนี่ย เสี่ยวเม้งจ้ะเนาะจํายูเสี่ยวเม้งจ้ะเนาะเลโพธิ์ทุเทมทําไมวะตุเยยะสิรอตูอ่ะน้วยน้วยลูกเสี่ยวเม้งอาจารย์เนี่ยตะชู่จ่ายจ้ะจ้ะจ้ะเตยานาปริศาเยไอ้ดิแค่สุอุณะเซยยุทธาเนี่ยกาถาเล่เด้มาวิตาคาสู่ราจตุกัตตวะพะยะเล่แท้กะอเงินซุผิดเตตังกะดาสิผิดแค่ลูกกาถาหนอกบ้านเล่มา วิตาคาสาปิหิตัตตมิคุณยอมเหมี่ยวไอ้นี่ลงมาอมะ6ยอมเนี่ยอตุดอกว่าไอ้ดองไม่ปิ๋วเว้เนี่ยไอ้ดองไม่ปิ๋วเว้เนี่ยจตุตางา7000หมู่หลู่แกอ่ะ2ตองกาละปัดลงโนกนาซ้อนเนี่ยดอกว่าติงงานนี่หลู่ปิ๋วละแกไอ้กัตตวะญะซอพะยาเล่แท้มานี่เว้ย สุติปีรอลุเปญนาเปญจินลีขันษาจตุโกรมะพะยาละเทจะรอกิงกะไตบัตติยะမျိုးအဲ့ဒီဘัตติယမျိုးမှာจตุမင်းတကသထေကြီးဆိုတာရှိရွှေဆဲ့ရုပ်တွေမြေကြီးတွေကပေါက်ပြီးတော့မြေပေါက်သထေပေါ့မင်းတကသထေကြီးနဲ့စန္ဒဘရုမဒေဝီမှပေါက်ွားတယ်ဓနင်းစရသထေကြီးချွေးမသူမနာဒေဝီ အဲ့ဒီဓနင်းစရသထေကြီးနဲ့ချွေးမသူမနာဒေဝီမှပေါက်ွားတယ်ဟောจตุသမီးကလေးဝိသခာလို့จตุဂေါရမဖခင်လက်ထက်ဖြစ်လာခဲ့ပါတယ်ဒါအတိတ်နဲ့ပေါင်းစပ်ပြီးပြစ္ဆုတ်ပါထီအောင်ပြောတဲ့ဆက်သတ်မှုလေးပေါ့ဒီလိုဝိသခာရဲ့လို့ဖြစ်ပြီးတော့လာတဲ့အခါရတ္တငငယ်ရွယ်ရွယ်ခုနှစ်နှစ်သမီးကလေးတွေကမင်းတကသထေကြီးဖြစ်တဲ့အဖေကြီးက nga mi e myat twa khaya ku ro myat ji jwa la bi
ยัดสวาพยากรมยาจีอาตวาปิเป็นจีรอลูกอภิริชิตเตมินดกะตะเทจีกะอไคมาอ้อวิสาขะอเมียวตมิงายะเนี่ยตั้วเป็นยะท้านเนี่ยตั้วจักยะท้านเนี่ยตั้วพี่รอเมษสวาพยากรมยาจีมีลอดเตอะยะจะรอยะท้าบ่กะทินพะละกูเววยกะชุบีคาวะลีริกายปิรอลอกกะเลริฉีลู เมษวะพะยาชื่อรอยောက်တော့ดงลกาโถท้าตะบีหนูเมษวะพะยาเด้พะยาตะบีรอมาอีอภิริผิดแต่มินทกะตะเทจีกะอเป็นไข้โลพะยาตะบีรอมาที่เมษวะพะยากูรอมะจีอ่ะลาปี้တော့ปิ่นเลี่ยวหย่าบาดีพะยาตะบีรออีอภิริมินทกะตะเทจีเยไอ้โตจั่วรอมูบ้าพะยาลูกช่อง ไอ้นี่เนี่ยมาอาจารย์อยู่ทัศน์หมู่เนี่ยตูรุเนี่ยตื่นเลยย่อต่อเตียกูพ่อลูกวิตาขาเนี่ยตะกว่าอ๋ออเมียวตมิงายาโรดิเดชิเนี่ยวิสิกฤษาปัวลูกตอตาบันผิดจักมาเลยเนี่ยคุณนั้นเนี่ยตมิเลตอตาบันผิดตาแห่งานธรรมเนี่ยหมัดท่าจักงงๆยวยๆเลยถ้าจังทูยวยเตียนาได้อยวยหมုပ်เสบาวุอุบุสร้างเนี่ยอยวยหมုပ်เสบาวุเตียอ้าทุบได้อยวยไม่หมုပ်เสบาวุลูกอยวยกูยวยไม่ได้จัก อคันอคุณเลี้ยงได้เฉยคามาเตียนน่ะจ้ะพญาผู้จ้ะหลูจ้ะจ้างอ่ะเตียอ้าทุจ้ะดีลุกดีโกลงมาตะตากวนย่ำเลยจีหลูเนี่ยต้อตาบันเตียน่ะเปิดตาจีงาหย่าเนี่ยเตียผิดตัวไปบ่ปิดตาจีต้อตาบันเป็นเตียผิดตัวจีหลูต้อตาบันงาหย่าเนี่ยเตียผิดไปแล้วเมษสอพญากุรณญาจีเอ็งจั่วหลูยောက်ดอมูเนี่ยอคันเตียธรรมฤดูนาจ่ายาทะภิ มินทกะตะเทจีเยสังฆบรุมเทวีโซเรวิสาขะเยอเมจีเยนอกวิสาขะเยอภิอเมผิดเตธนินสยะตะเทจีเยตุมนาเทวีเยเลี่ยวนอกจุนผิดเตปုံณะเยลุโซรฮ้อตะเทจีงาอุตยานาปิฏฐะต้อตะบันนี่ผิดจะบาดิเนี่ยวิสาขะเยงาหย่าเนี่ยโซรงาหย่าเนี่ยเตี่ยว อภิริยะอเมริยะอภิริยะอเมยะปုံณะเยโซรงาหยองเนี่ยงาหยาเนี่ยเตี่ยวป้องไล่ดอเตียนาเปตัจีเป็นเนี่ยยောက်ตุงาหยาเนี่ย6หยောက်ต้อตะบันนี่ผิดจะปี้เลยนอกจี้เตียนาเปตัจีฮ้อจุตุตาวุฒิใต้ไหนงามมาอุ้ชุบเตก้อตละชิมเยงก็สิ้นซา อ๋องาใต้ปีมาตะเทยรณาช้าบาบิงาอี้ยောက်ผัดรอผิดเตเบบีตารามินีเยใต้ไหนงามาโซติกะสติลากากะวนลิยะมินทกะปုံนะตะเทจีงาอุสิเดมောင်แลนำมาแลตะมี้ยောက်ผัดตอสัตทะเพียงก้อตละชิมเยงกะเบบีตารามินีเยถ่ามาตะเทต้องเมสุบีตวายอเปยซะยิ ရောက်တော့ကြီးကျွန်ုပ်ရဲ့တိုင်းနိုင်ငံမှာတထေးမရှိပါတော့ကြောင့်တထေးတယောက်တော့ပေးပါရှင်းတော့ကရှင်မရှင်များတထေးကိုတင်အားကိုတထေးကရန္တာတဘာအပါအဝင်ဆိုတော့မိမိနေရာတကမှာအကွက်စီသည်မတက်နိုင်လို့ရှိရင်တထေးများကြည့်ရှုစောင့်ရှောက်လိမ့်မယ်တဲ့ဟိုမျိုးကငါရှင်မရှင်မရောက်တော့လေဟိုမျိုးမှာဟိုတထေးရှိရင်ဟိုတထေးကဟိုမျိုးကဆင်းရဲတဲ့လူတွေကိုစောင့်ရှောက်လိမ့်မယ် ဒီမြို့မှာငါရှင်မရင်မရောက်နိုင်တော့လေဒီမြို့ကလူတွေကိုအဲ့ဒီမြို့ကတထေးကနေပြီးတော့စောက်ရှောက်လိမ့်မယ်လို့ယန္တနာတပါးအနေနဲ့ရှင်မရင်များအားကိုသဖြင့်တာဝတ္ထီရှင်မရင်ကဟောဗိမိတာရာမင်းထံသွားရောက်ယူရောက်တော့ကြီးရောက်တော့ကြီးရဲ့တိုင်နိုင်ငံမှာတထေးတွေများပါသဖြင့်ညီတော်မောင်ရဲ့တိုင်နိုင်ငံမှာတထေးမရှိသောကြောင့်တထေးကြီးတယောက်တော့ပေးပါ เออเมนตองน่ะတော့ဟုတ်တကွယ်တဲ့ဇောတိကသတိလာကကွန်နမင်းကပုံနှံ့လို့ဆိုတဲ့တထင်းငါဥကတော့ရွှေတောင်ငွေတောင်နေပေါက်ပြီးတော့ရှင်းတုံးကဘုံကံရောက်မြေကြီးကဲ့သို့မြင်းမြန်ခိုင်ခန့်ပါသဖြင့်ပြေးလို့မလွယ်ဘူးကွယ်တိုးတော်လည်းပဲမင်းကသတိကြီးရဲ့သား ดันนิสยะตะเทจีโกงาขอเปียวเมตูไลเยอยู่มะล่ะมะล่ะบ่เผียเตี่ยวๆอย่าจีนับบ่พี่เผียดันเนวิสาขะเยอภิผิดเตดันนิสยะตะเทจีโกขอลุชีดอยောက်ดอกอ๋อหม่องดันนิสยะ
我一要发着高的那个，他铁路前的人，没发给面的了。面的那个血才有的，包庇着面的路呗，面面看看的是俺铁路么着不？家长朋友，没来多比着来么拉路没着，么拉吧？阿妹诺的，么龙山文章嘛偏来最近来把没收比着，但每个人为大看吧，把话说下吧走。 第六高头啦，新闻也闹八糟逼的闹，那我听没有呢？困难有在哪了？围观的看那嘛，别的就困难有在哪呢？就连转不差没，蛮关键没说呀。这有在哪个吃东西？吃东西的吃东困难里我不老娘呀。哎，好的，果然的，果然的，咱们要围观的看那要着。 马老板，高得了比心，不行，高得了没面。门内比呢，把那尾巴里头来撇。嘿，可能有在拿那尾的。马老板，这片门内比出来，那么咱金苗马片，新闻呢？新闻面也哪有真有比的出来？这个钱呀？门内那个没有胡来路找的那个门内那个内金面呢？ 门的嘞，内金伢子，杨狗苗子哥，门的嘞太包庇着内金伢子喽。门的比出着，新闻也帮忙，那么当内金伢子听。好，这样子，别子，门的比出着，那么当金苗马的片的高的那个。再说，见到苗子，那么当缺氧被子的棉花多少？ 今年呀嘛，个人怎么比着没有这个样子偏，路走到古镇了。该下边阿毛的那些讲的，没在走路上路边着，不然困住来着嘛，多个人怎么比着，你呀有月得钱着，二里庙大给站庙的别子，像我大给站二里面，啊，渡口买的那着朋友们为不不。 古人呢也怎么比这点庙，大给这庙？哎，大给这庙都为啥看也没把庙为啥看呢？啊，住了话庙在家里的，就用这菜来源性，就用这用嘛，就都不老记得来了，说说比口个，地方让不要这咱们欧洲的占比老细的来了，那他们抢哪里抢哪里都咋咋着急着，那咋不提？ 我到了西门，我瞅着咋我听牛马来呗？没干啥，说的，这田里得要的都嘛，哪里都要些。包年我着哪的？嘛嘿嘛嘿，包年我着哪？为啥看老弟妹们了？为啥看也领着我们自家来着？不过年，那个奖把妹子车站不路，那么马车呀？包年我着哪？不都在这嘿？ 哎，你包年我这那里看了看那没把面个，领导比我带动。怕给这老板面子，没嘛我们罗家马虎。高年阿爸那别走那没嘛咋嘛见着，一眼就把面看见。嘛家没嘛面高年阿爸是，别那就没嘛面高年问那把是。嘛啥是没嘛面高年阿爸是，这把的老妈妈他。 问那把戏，赶紧搞你阿爸奶奶表妹，哪敢来头上嘛来瞧比着？长辈，阿爸，阿爷，阿爷，阿爷，问那苦衷嘿。长辈阿爸阿爷阿爷阿爷，长辈阿爸阷阿爷阿爷，表弟咋嘿？ 哎，有什么东西？有什么东西？俺不比，忙了嘿。哎，多高表情？你站着讲，三大也有缘。三大也有缘。三说啥？八也高年东西。八说啥？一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 说啥？干，那你高年啊吧？ 他们也高兴，说他没么大的么差价，弄些个骗起来也七八两提的，啊骗傲么在乎，打理打理个都好的路高便宜，哎，他们也高兴。
ဘရုံရောင်နဲ့ဆိုနတ်မှောင်းနေပြီဆံမင်းပြူမပေါ့မွေးတော့အနှံ့ရှိတယ်လေနောက်ဆံမင်းပြီးတော့ပါလေဟိအသားရဲ့ကောင်းကြီးအသားရဲ့ကောင်းကြီးဆိုတာလက်ဖဝါးချေဘဝနှစ်ခန်းသားလေးများခိုးချေတော့အတွင်ကြီးအာသီးမဲ့ပမာဏနေမြောင်းပြီးတော့နေတာအဲ့ဒါအသားရဲ့ကောင်းကြီးနဲ့ဟိနောက်အသားပြီးတော့ပါလေဟိ အရင်ရဲ့ကောင်းကြီးဆိုတာဝက်ချံတင်းတဲ့အပိတ်အဖူဘာမှမရှိရွှေအခင်းကဲသို့ဝါဝင်းပြီးတော့နေတာအရင်ရဲ့ကောင်းကြီးရေမြသောက်လိုက်ရင်လေကြောင်းနဲ့ဆင်သွားတာမြင်ရမလားမြင်တယ်လို့ပြောတာမဟုတ်ဘူးဟေ့မြင်ရမလားမြင်တယ်လို့လို့လေခင်ရ ဒီထက်တချို့ကလှတယ်လက်ကြောင်းနဲ့ရေချင်းတာမြင်ရတဲ့ကြဲရန်တုံတာဟုတ်လဲမဟုတ်ပဲနဲ့မြင်ရတလူလူလေးဟဲ့လက်ကြောင်းနဲ့ရေချင်းတာမြင်ရတော့အောင်ဒီမိမအရေပါနေရင်ငါတလောင်းဟင်းစာငါမှမဟုတ်ဘူးလားကျက်သားဟင်းစာမြန်မြန်သေးမှာဖောက်ထွက်လာမြင်ရတလူလူလေးလို့ဒီလိုထင်ရလေအဲ့ဒါအရေးရဲ့ကောင်းကြီးအရေးရဲ့ကောင်းကြီးပြီးတော့ပါလဲကွယ် အယိုးရဲ့ကောင်းရင်ဆိုတာလက်ဖြားချေကြလေးများထောင်ထားလိုက်ရင်ဖျောင်းတိုင်လေးကဲ့သို့ပြည့်ပြည့်အတွင်းကအယိုးကောင်းတော့အပြစ်မဲ့ကိုအစ်မခေါ်ဘူးလေတွားလေးများစိတ်ထားလို့ရှိရင်ခယူရင်းကိုလွှတ်နဲ့တိုက်ဖြတ်ပြီးပြန်အပ်တဲ့ကဲ့သို့ခေါ်ခြင်းကုတ်ခြင်းကြားခြင်းပေါက်ခြင်းမရှိအဲ့ဒါအယိုးရဲ့ကောင်းရင်နောက်အယိုးရဲ့ကောင်းရင်ဆိုတာက အသက်30ပင်ဖြစ်တော်လဲသာသမိတစ်ချိတ်ပင်ရတော်လဲဝိတ္တခါတို့ကြတော့သေသာသွားဆက်ချောင်းနဲ့လာပါလိမ့်မယ်နောက်သာသမိရတဲ့အကြောင်းအခုရိုးရိုးမိမသားတွေကြတော့သာသမိတစ်ချိတ်ပင်ရတော်လဲအသက်30ရွယ်လောက်သာထင်ရသည်အဲ့ဒါတို့အယွယ်ရဲ့ကောင်းခြင်းပေါ့တသားမွေတသွေးလှဆိုတာအဲ့ဒီကထွက်လာ ခေါ်လုံးကသာရှိတာပါခုတော့တသားမွေတသွေးမလှပါတရားလဲဖွားပြီးရောအဲပြီးရောရှိလိုက်ပြောမကောင်းဟုတ်တယ်လေတရားလဲဖွားပြီးရောပြီးရောကောတလအိမ်မက်ကဘာတဲ့ဘာတဲ့ဆိုကြည့်သားမြေကမကြွငယ်လှသစ်ပင်ဖူးငုံရင်ပြီးပွင့်ပြီးတွေ့မြင် ကျဆိုလိုက်ဟဲ့ရိုင်းတို့မြေကမကြွငယ်လှသစ်ပင်ခူးငုံရင်ပြီးပွင့်ပြီးတွေ့မြင်ခူးငုံရင်ပြီးပွင့်ပြီးတွေ့မြင်အဲဘုန်းကြီးကပြန်ယူဆိုကြည့်သားမှာပြန်ပြီးတော့မြေကမကြွငယ်လှသစ်ပင်ခူးငုံရင်ပြီးပွင့်ပြီးတွေ့မြင်ဆိုကြည့်သားမှာ อาฮ่าบ่ผู้ท้อแลกุ้มแม่ใต้อ๋อมานี่แหละแค่นั้นนี่เนี่ยนะบะเนี่ยมัดซะให้โกตละไอ้แม่โกตละก็ญัดซอพะเนี่ยพะยาตรีดออไอ้แม่ตะเส้น 6 ချက်တော့ဘုရားကိုယ်တော်မြတ်အဖေကဒီလိုဟဲ့ဆိုကြည့်သားမအယွယ်မမြငယ်လှပြိုစင်သမီးသားလင်ထားတိမ်ထောင်ခြင်းသမီးသားလင်ထားတိမ်ထောင်ခြင်းဘုရားကိုယ်တော်မြတ်ကြီးဖြေလိုက်တာကကောသလားမင်းလက်ထက်ငါလက်ထက်မဖြစ်ဘူးခွဲ့လူတွေတက်တန်းတူတဲ့အချိန်ခါမှာ မင်းမြင်တဲ့အိမ်မက်မြေကြီးကမကြွတဲ့မြေကြီးကပ်နေတဲ့တပင်ကလေးတွေအသေးအပွင့်တွေ့သလိုလူသားတွေအသက်တူတဲ့အချိန်ခါမှာငငယ်ရွယ်ရွယ်အိမ်တော်ပြုတ်ငငယ်ရွယ်ရွယ်ဖိုးကြီးဖွာကြီးဖြစ်ငငယ်ရွယ်ရွယ်သားသမီးတွေရရုပ်အချင်းတွေကြပြီးတော့ငငယ်ရွယ်ရွယ်သေးကုန်လိမ့်မယ်အမောင်ကောသလား
ဖျားတက်ကြီးမကံပြီမယ်လို့ဟောဒီကျွတ်တို့ခေလက်ညှိုးထိုးပြလိုက်တာနဲ့သူပါရဲ့မှန်ရလားမင်းသားကြီးပါတချို့များအရွယ်မရောက်ခဲနဲ့လိုက်ပြီလို့ငယ်သေးလို့ကြီးရင်သူတို့ရေစက်မဖြတ်ပါဘူးပေးစားပါမယ်ဆိုပြန်သိရတာမန္တလေးဘက်တို့အများကြီးရန်ကုန်တော့မသိဘူးဟဲ့အရွယ်မရောက်ခဲနဲ့လိုက်ပြီလို့ပြန်သိရဆယ်လေးနှစ်ဆိုရင်ပို့ရပြီ ไล่เจบีฮอพะยากูรอเมียผีเรโกตละไอ้แม็กก็ดีแลญูโทยะดาเฮ้จ้าจองเตียนอภิเษกยิงเงินเงยๆยกเว้นเช้งจะพี่รอเงินเงยๆไอ้น้องปุจะเดขึ้นโซรอแลตะตามวยตะตุยละโซเดอยวยเยกองจิงไม่ชื่อจะรอบาดีทีนี้อ่ะนักขันตะไล่จะซุไอ้กองจิงงาบาเฮ้ไอ้แกซุไม่กาละตาวุฒิกาตะเทจีกา ตุตาลุตุกก้าวยิงงาบาเนี่ยปี่ซုံเนี่ยแม้มมายามมาอยู่มั้ยโซ่ปุ่นนาโดลาจาตีนโดอศีตากาวยิงงาบาเนี่ยปี่ซုံเนี่ยแม้มมาชาไปไล่จาปุ่นนาชื่อหยอดถั่วไปอยู่เตตาอีปุ่นนาฤทั่วบ่ล่ะเอกว่าปุ่นนาตาณีบาฤก็ลุ่มณีบาเนี่ยเนาะปาญองลงลุกวยเด้อจ้าบุมาบ่บะดูเตเซงก็เต็มมาก็ไปหยอกบ่ บาลูเดกะบาบะปิ่นในปิ่นเองก็ปุ่นนี้มาอีกะเซ็งนะกะจีก็วินเลยเอาวินเลยเอาวินในปิ่นอ่ะพี่จ้ะกันวินไหวถั่วอย่างงาปาญองดีแท้ปุ่นนะตาเลสักขันยักขะเปล่าเนาะเมญญันเตย่าฮอดงงาปุ่นน้าหลุฮ้อบาเด้งาโดแลจ้างผันยั่วยะตะบอกว่าตีโหซันเนี่ยปะมากะกะขะกะกะงะตีโหกะโทจะฉะจะญะโหกว่าจ้างผันยั่วยะ เยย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 ย
ဒီကနေ့ဝိတာခါရုနေတဲ့တာကေတမျိုးစုဆံရပါလေပြီမပြင်းအောင်ရည်ရလေးနည်းနည်းလောက်သာဖောက်ဖောက်ထဲရမှာပြိတ္တဇက်ွက်ကမန္တလေး၃ညလောက်ဟောမှာပြည့်စုံတာဆိုတော့ခန့်စီစီလေးခေါ်ကြစို့နော်မိုးရွာကြီးတဲ့နာကြသဖြင့်ကျုပ်တနာလဲတနာရခင်ဗျားတို့အားလဲနာပါရဲနောက်ဆုံးရလဲဖြစ်ချင်းကြောင့်ကြိုးစားပြီးဘုန်းကြီးဟောပေးပါဂိုင်းတာကေတမျိုးရောက်တာကေတမျိုးရောက်တော့ ဝိပါခနဲ့အမျိုးသမီး900ကလည်းသံမင်းလေးတွေနောက်ဆက်ကဖြန့်ချလို့ဝုဇတ်တန်စာမဆင်းပဲနဲ့ယထာရင်ကိုမစီးပဲနဲ့ခြေချင်းခရီးဖြင့်မြစ်စိတ်ကိုရေချိုးသွားကြပါသည်မြစ်စိတ်ရေချိုးသွားကြအဲ့လိုရေချိုးသွားလို့မြစ်စိတ်ရောက်နေတဲ့ခိုင်ပုံနာများကရေချိုးရာက ပြန်နဲ့မြစ်စိတ်လမ်းတစ်ဝိမှာဇရာကြီးတစ်ခုရောက်ကြပဲနယ်လုံးမင်းဆရာကြီးမြလာပြို့လာပြို့လာပြို့ကျွတ်တို့ဒီကစောင့်ကြစို့ဒါရေစိတ်ရေချိုးသွားတဲ့လမ်းပဲဗျရေချိုးသွားတဲ့မိန်ကလေးဖြစ်ဖြစ်ရေချိုးအပြန်ကမိန်ကလေးဖြစ်ဖြစ်ကျွတ်တို့ဒီကနေဖမ်းကြည့်ကြစို့ကောင်းရင်ငါးပါးနဲ့ပြည့်စုံတဲ့မိန်မတန်ရောက်ရောက်တော့တွေ့ရမှာပဲဗျာဆိုပြီးတော့ဇရာပေါ်ကစောင့်ကြ ပြန်လာပြီးဝိသခါတို့အမျိုးသမီးတစ်တိုက်နဲ့ဝိသခါတို့မြစ်စိတ်ကပြန်အလာဇယျနဲ့မလှမ်းမကန့်ရောက်တော့မိုးလေးကတဖွဲဖွဲကြပြေးသားကြီးမိုးကြနေပါလားအေးဟုတ်တယ်ပါခုလဲကြတာကျန်တာတစ်ဖြောက်ဖြောက်နဲ့ငါကြားဝိသခါတို့ပြန်လာတော့မိုးကလေးကြအာကလေးမလေးအမျိုးသမီး900ကြွကြွကြွနဲ့ဟဲ့မိုးရွာလေးလားတို့ဆွဲလိုက်မပြေးသားဆိုပြေးသားဆို ပြေးကြဆိုဆိုပြီးဇရပ်ပေါ်အကုန်ပြေးတက်တော့တယောက်မှမိုးမရွှဲကြဘူးဝိသခံပြေးဘူးဝိသခတယောက်ထဲကျန်နေဝိသခတယောက်ထဲကျန်နေတော့မိုးရွှဲတာဟောမိုးရွှဲတော့ပုံနှမ်းများကလည်းကြည့်လိုက်တယ်အမျိုးသမီး900ဟာဓမ္မကြီးလို့မလေးငယ်ဦးရကြည်ကြစမ်းကြည်ကြစမ်းကြည်ကြစမ်းဆိုပြီးတော့ပုံနှမ်းရှေ့ရောက်အမျိုးသမီး900နဲ့ရှောက်ကြည့်တာကောင်းရင် 9 ပါးနဲ့ပြည့်တက်လာတဲ့ကပလတ်တတတ်ရှတ်တတ်နဲ့မျက်စီထဲငစင်ရိုင်းစူးသလိုဟန်ဘူးပြောမဟန်ဘူးပြောမဟန်ပြီမဲ့လို့ဟောမင်းဆရာကြီးမြတ်
จีนะกูนั่งมาพวกเขาไม่มาเลยเกี่ยวไม่เปียบุญยังทำมาเลยเขียนมาตัวตะเกียบดูมูยิ่งเล่มมาจับหูยังจีนะเนี่ยตู้จีนะเจ้ามีเสียงเชียวยังก็เปียหลาเจ้าสามเณรเลยพังชาเลยเจ้าชีวะน้องที่นี่เรื่องสามเณรกางจีนก็จะจุดดูด้วยพี่ เย่ชอบปีกาดาเอ็มยาเข็นลำหูนักขันนี่โซราดิกนักขันเลยนาดิฟามาไม่ใช่นักขันนั่นเลยเล่าพวารีมีอันนี้นี่ได้ด้วยแต่เพียงอัตตาเย่กองนี่เล่นจิโนโตด้วยบีป้ามาพี่เล่นจูบยันเนี่ยไม่ใช่เลยลูกอัตตาเย่เล่จีไรตัวเลยเย่เชิงตัวละเนี่ยยามาละว้าวเว้นปีดอกว่าฉันจีเนี่ยเป็นยาผู้ไม่ใช่อายเย่กองนี่งูเล่นจิโนเนี่ยบี อายุเอ๋ยจีไรจอดเลยป้ามาพี่เลี้ยงดูเนี่ยไม่ใช่เลยลูกอายุเอ๋ยจีไรจอดเลยเย็นเชิงวาระเนี่ยมาละว้าวเว้นปีดอกว่าฉันตีเนี่ยเป็นยาผู้ไม่ใช่อายุเอ๋ยกองยิงงูเล็กจุดดูเนี่ยยาบีอายุเอ๋ยจีไรจอดเลยจะแทนเนี่ยช่องเนี่ยอายุเอ๋ยอายุเอ๋ยกองยิงงูเล็กสีดุยาแต่ไปมาลูกจุดดูอายุเอ๋ยกองยิงมันมียาบาละ สักครั้งเดียวมาตัวก็เลยรีบปล่อยอายุยังกำยังตัวนิยมหูตัวยามาพิจารณ์เพียงไม่ใช่ยาจีนยาขมยาดูว่าตาหนีหนอจมไม่ก็เลยก็ลีไหลอมยาอุ้ยตาขาดยาปวดเจ็บละเฮ้ยไปไหนรู้งาตาไม่ดีที่ยังอยู่ตาไม่งาอยากจะรอมูรีอยู่อาลุสยาปวดปีเต็มมูรีจะพ่อมาสู้ดลุตุรุมามาช่วยจากกู งาตามีกันเนาะเจ้าปีนชูตะโกตามีเนี่ยมูยิ่งลูกองเสียขลิบออกมาปีมาเจ็ดไหนลูกมูยิ่งดีช่วยกูมีแต่เราปีเนี่ยตามีงาตามีเนี่ยยาเรียนเลี้ยงตาเพียงปงยิ่งจังว่าองเสียมามาหุบปากผู้ยาลูกคะแนนไหนสกับพี่เราตัวก็เลยจีเจนลูกที่เราวิจารณ์กันบาบิโอลูกอภัยเลยโอ้ไม่มามาปีกันดูว่า เอ้งานนั้นมาเนี่ยมาเนี่ยนวดเลยยาวนะอภัยเลยไม่มาเนี่ยมาปีกองดูว่าไม่มาเนี่ยปีกองนั่นแหละเฮ้ยไอ้มาปีกองเนี่ยลุ้นเลี้ยวสิเนาะงานจะได้เบี้ยวเลยอย่าองค์ใกล้สุดนะเฮ้ยยังฮะและช่วยสุดเฮ้ยไม่มาเสียงไปยังไม่สีแดงเทียน ไปไหนเอาดูให้ยังไม่มาเสียมายังไม่สีแดงเสียนเบี้ยดีใจให้ไปไหนเอายังแล้วมาเบี้ยกามูเรียมาช้าจ้ะเจ้าตัวยังนี่เบี้ยวสุดาเวียแล้วต้องยังมาตัวยาบุพยาละนานาบอกว่าวินาบอกว่าสิส่วนมีนายนามหูพยากรณ์ยาจีดามีนาบุยจ้ะมีนายนามหูพ ถ้าเราพยายามกูรู้เนี่ยก็เล็ดดองยามมาตัวยาบุเปียบุสุราเวียตมันน่าตาลูกบาลูเรจีนุเปียเอามาลูกยาบุเรติขาบุกตมันน่าตาลูกบาที่เอาจีนุเวียช่องอ๋อเปียวไม่ได้เปียวจ้าวดีเจ้าดูมันเลยขึ้นมาไงได้อันนั้นเป็นปัญญาไม่เล่าหน้าพงศ์นี่เปียกระดงกระท้องใจใจเงียบๆมันเลยบอกงากระด้างกูกระดงพี่ดอกพงศ์นี่กระด้างใจใจเงียบๆ กูรอดว่ามีหลังนี่เลยใจนี่เพื่อใจนี่ปีวองช่องถูกเปลือกยากจีทุกข์ทุกข์ที่อันนั้นเกิดจากมาปีกองเนี่ยอภิโกติไม่แม้ลูกสังนักสังอมาริทุกข์ขับพี่ตัวอัตเป็นกายวัฏวายเนี่ยต่างอารมณ์ยังก็ช่วยเรื่องมือเรื่องเจ้าสิ่งนี้กูที่ลูกสังสารยาบุตรีแต่ยังไม่ได้ยาบุตรมาบอกเลยไม่มาปีกองไม่มาปีกองมือเด็กบาดยูรูดูสุดอ่ะ ไม่มาเอเยเมเร่ยาวจ้าเกลือปีนวานี่เลยไม่มาเอเยเมเร่ลูกแกยังเว็บพิชเชียงปีกองไม่มาเลยมาปีกองมือลูกสบายไหมลูกงานรู้จะนี่กันเป็นดอกไม่คันเลยเด็บเป็นใช้ดาวยาวโกมีมาจีรักกูระมาจีรักกูระเฮ้ยเชื่อปีนั่นเด็บเป็นใช้จะได้ภาษาอินุมยา ให้别人教育不用心嘛，都不用参加人家规章制度，那才难办。我说嘞，阿妈妈，啥物事，我们这边的是格雷玛里的个，都不用参加，都个嘞，阿咱们家都熬个片多啦，不？这个就说到个地方吧，阿咱们吧，北部河北样嘛，哈大风你别多熬个片多。
ตัวบัวลาดากูซ้อละพี่ดิอาตมาไปเว้ยเนี่ยกูก้างกูเจ็ดตึ้งถ่าน้าวจอเฮ้ติปินนี่เอาช่องแม่จายันโตวีวีก็ลั่นจี้ท่ายะเดลูชี่ยังกวนหนังกวนตัวกู ถ้าเราไม่กันเลยมาปีกองมือโซเวมาลูกไปเรียดน่าเราติดเป็นใช่ไหมจีว่าแต่คุยยาชาเลยบีเชื่อไหมยังเราไม่ปีกองมือวะเชื่อไหมยังกระดองจะจ้าจ้าเนี่ยปีนี้มาสูรุษยังไม่พิชิตแต่ฟงเล็กขนาดมันสีบูลูกแก่ยังเป็นอยู่สักเรื่องโซเวียพิลูกฮะเชื่อไหมยังจะชมปีอ่ะมีเจ้ามีเตียงวิอภัยขันยาปีกองมือวะเชื่อไหมยังมาท่าเหี้ยน้ามีสีแดงเชียน อ่ะไปไปต้นท่าเรื่องเสียงเสียงเรื่องเสียงมีมาดีกว่าปีนี้มาเสียงเสียงยังเสียงไม่ก็จะมองอยู่ปีนี้ปีนี้เราเป็นยังเล่นตรงมาท่าอ่ะคุณลูกแก่ยังว่าพี่เชียงยังเสียงเสียงเรื่องมาดีกว่าเพราะฉะนั้นถ้าเราตั้มมีมาดีแล้วว่าเปล่าเหตุถ้าเรื่องนั้นเราสุดเราวิ่งจากเขาเลยอ่ะท่าเปล่าเลยดีสับปีน่าท้องจีเหตุ พี่เราตั้มยังไม่กันเลยไม่พอเลยไม่แบบนี้ฮะยอมอัดเต้บรรดาพี่สิลูกบ้าเบ้เลยมาเห็นงานอะไรเนี่ยตั้มยังไม่กันเลยไม่พอเลยนี่น้องไม่แบบนี้บรรดาพี่สิลูกเบ้เลยเฮ้ยเพราะเราเนี่ยใช้หมดที่เข็มพี่เราใช้เลยยอมอัดเต้ใช้หมดกับพี่สิลูกเวรุลาลูกเชียนสิเต้เอาลูกจีนเอาลาลาป้ามาเจียมมือเลยเนี่ยตัดตาตาใช้ยาพี่แม่ลูก เป็นลูกเป็นคนนิดเดียวใช่ไหมกับพี่สิพี่เป็นลูกเวรุลาลูกเสียใจยังเช่นอะไรอย่างนี้ไอ้ดีเนี่ยมาเลยโอ้กูใช่ไหมกับพี่สิมาเป่าเอามาพี่สิเอาไม่อยู่ยังไม่เอาใช่ยาบาลีอ่ะแกเรียกใช่ไหมกับพี่สิพี่สิเนี่ยแม่ปู่เนี่ยแม่ตัวเนี่ยแม่ช่วยเนี่ยแม่ช่วยเวรุลูกอ่ะพี่สิมาหลาลูกเสียมีอะไรมาไปจับบาบูเลย ย่าเราไปดูเลยแต่ไม่ไม่ได้เลยสุดาอะไรใช่ไหมกับพี่สิลูกเลยที่ไม่รู้ไม่ส่วนเพ่เลี้ยจูดว่าไม่เชี่ยจูดว่าไม่มีลูกกันว่าไม่จูไปว่าไม่ส่วนเพ่ไอ้น้องยืมไปที่เดียวจ้าเด็กก็เอ็งอาชูเดลูกไอ้น้องมายืมไปเนี่ยปีท่ากันเลี้ยงกันอากูอยากที่เดียวไม่มาได้เลยที่บอกว่าไอ้น้องมาจ้าลูกเลี้ยงกันยูไม่รู้ไม่สิลูกอาเจ้าเดียวยืมไปเยอะละเฮ้ นี่การนี่นู่นการนี่ก็จะทำอะไรกันไอ้ที่ไปวิ่งเดี๋ยววันนี้ก็ยาบ้าปีจะกับบาดรอลูกจ้างงานมาสิยี่มาสิเดมีหาชีมีมีมาสิเดตั้งปีเดชีมีลีน่าปนามาสิเดไม่มาทำยังฮะเลยทุนนี่ก็มาเว้ยไม่ว่าต้องชอบไปไหนลูกไม่ยากมองแต่ใจเป็นต้องชอบตัวเลยเฮ้ยเจ้ามาอาวุธจะทำเหมือนทับปีดอวุธตัวเลย ลินดาไม่ใช่กาชูไม่มาอาชีนี่บาเบ่เฟโร่มาเหตุเดชะจ้าปัสสาวะท้องช้าเวลุไม่ยากุลินดาดูใจแต่มองดูใจสองสาวลุไม่ยากุจ้าเราเดียร์นาบีตาจีเฟโร่มาจูเอามาเป้เอาสองสาวยาบาดีจ้าเรามาบีราบ้าเนนูสกัดสีร้านเนี่ยจะชูพี่อ่อนนี่จ้าจ้าบุนาลินโลรุงบาเป้นาเป้อ๋อลินโลรุงนาเป้ แต่ไม่มาไม่ปีกองเนี่ยวิ่งตาข่ายสกายก็ชนแล้วเนี่ยตัวน้องเลยปะจ้าเราเพลิงมาปีกาบาลุสุรสกายรีบอยู่เลยตัวตัวก็รีบปอละฮะปีบิโยไม่ใช่ยาดีนะปีบิโยกองยิงเลยว่ากองยิงยาตัวไม่มียาลุสกายเบี้ยวซาเลยจะตัวรีบปอละบีขมยากองยิงอาบานเนี่ยปีโตมีเจ้าโตดีเลยสามีก็ไปจากกงโซอาซาบิอาจัดเต็มใช้แก่ช่วยปังกู งาตมีย่อย่อกองยิงอาบานเนี่ยปีตรงเนี่ยตมีมุอาเฟรุเอเอเชียนตากันเลยกองยิงอาบานเนี่ยปีตรงมาอยู่ไม่โซโลอาเฟรุเอเชียนตาอันนั้นเลยเดินเล็ดสาวงูไปบ้านเนี่ยชิดตมีอยู่ล่ะเล็กขันตระเรียบยาเฮ้เล็กขันตระเรียบเฮ้ไอ้วิตาคารุนี่เนี่ยตากีดามอยู่มามีใช่กูยืดจูดวายกับอาเปีย อันมีอุตมีเดียวก็อยู่ในรูทางดูสิเดอันมีอุตตาเดียวก็และสองพี่สิจะคู่กูเป็นลูกสิเอ็มเฮดูรูมีอย่างชงสังอาเตจาวิสูเนชงบุบเรียดจะคู่สวาลาเป็นอะไรพี่สิอยู่ยังเตจาบเรกิจ้าจังคู่เขยเป็นเนจ้าดานเนตูบายเอ็งกว่าอาเซนซาจีตะโกกว่า
Hey, better be see you in the pine of Peja the Gugwa. Peja is so low, young, a bin and Mondo, Nata, Womo, who the pine soda, a golem, who they would the pine ya. Don't bring Nata, one of machines in a Uzadina, Yolo, Peda, Mova, Guaro, Malone, ya. The pine, hey, Peja, but it.哎呀都都没有人冲上去你的学办公的来看有那么干陪着我的啊陪着我陪着我都到处去干嘛的现在不都在都帮着我的那就考的干下面哦咱们也能来看到那边哦陪着没把戏得到家陪着没把厂来开下把到路怕跟陈林生下的车里也厂嘛也厂那样马来的哦，一厂那样嘞，要那样，不那样嘞，电笔着，真的是要的车机厂要。啊，就讲比方比方来着，真的是要的车机个没，不那样嘞，电路看来的，电路呢，啊，先打盘片皮的，这车机个不路靠肉，没干啥的车机路靠完的，电路先打了，哦，电路都先打了，不那我的那路靠完的。你哦呢？对了，很多来点没干啥的，车里个第四把老枪呐。啊，前面可是林子绝娃娃的，提到真的是伢子车里个发表了奶奶的阿有啥呢？枪那不念先别问了。不拿着，对了，这车枪咋的？可是是谁个？我第四呢，啥来买抽烟片？这钱以为面老干洗的，不拿着。枪子还咋样？可是你在当的前一位老的，阿苦带草皮，莫把你老人家的苦开的车里来了，挨他心扎着，心扎着不一个。可是你在当的前一位老下死的这边，挨里了，多少来嘞？帮他们，我这没上小嘛，也把谁着？干干高米的电路阿心扎。啊，老师的人啦，比着前面来北朝路，不要来着宝南那边伢子哟。给大家宝南的变多了啦。听说宝南的变多了，钱大公那里闹宝南里面了。这青云老师路乱哪里那么路呢？人家这样子天气，钱大公的怎么又来门个南昌路北的第四街第四百里面人闹歪？哎，宝南那边多一下。嘿，宝南边。别弄别了，要不然从高人家娃来，别从那没嘛追个家人来嘿。马老板子前面追个人娃，看见路西的人来，比较上来吧的。哎，你用啊，新闻也多，对面哦嘿。搞得那新闻也挺多，比较对面嘞。别弄对面来就熟了。马老板偏的搞得那比新闻也没呢。他家见到牛的，那姑娘我在哪里？好大个战友啊！真的是要到天爷这么伟大看呢，连财富给啥对？本来就本来要把我们那片路多比较窄面呢。嘿，阿毛没干啥，本来要用白干嘛来过？那忙的车模糊，俺个车子路线路，要不着北美干啥？趁多挣点钱看嘛，本来给真的是要到天过。爱里的车的，水的牛的，的车的泥巴的车皮子，闷的干的车的也大，大忙的车模糊，嘿，什么？爱里没个拉看那阿巴来没？爱里真的是要的车，来看来嘛看来，爱嘛看来看来，还是啥意来？爱的路标上没干啥的车啥意？皮干啥没啥的皮的，啥意没有？哦，吹着真的是呀。跟他们俩在前面也问，我一出现那么个，在第二处的白人搞到哪里来了没？那里白人搞到哪里了吧？门不也在出现那里吧里面？前面那里杜家庄的门口要家里来吧里面？家长啊，随着陈林三爷，哎，看来妈妈啦，路啥人来？啥人到陈林三爷的车里个便宜的？哦，我随着没干啥。冰路单边个不抽的，搞得那新不人老门的这娃娃个，啊，就哎呀，面子的这话，啊，虽然门房这样巴巴的，我爱看那个，强大不孬不人子，新不人这样巴巴的，搞得那路不人老多，啊，就样不老来来的，
खुना ब्योगे बिले चुनवाद से ले जागा तेजवाद जागु देवानं पिया देता में उठोड़े टाइम पीला उसरो चुनवाद तेजवाद जाए यंगुलाम मांगा बने कहीं चलो छना रात भी यो बो डाने ऐड तो साई लाइ जो तो जरो में बो मीगा ना तो छेजी ने जावा ताप शिदे पुन्या उठना कोगला सीमाएं ये चुयां बुझी ना दीवा लाजरो में सुरो विदा खाली नव भगवान का पारमी रे ने वरदिन से तो आगे तो इमतन चले पाजो जा ओ विदा खाने तथेता पुन्या उठना ने ठेमिया मिंगला वही मा मीगा रा तथे लोगा असेगं चुआ मुलो देगा तो असेगं अलो चुआ मुलो देगो लो ने यार आपने ที่ป่วยแล้วจะไม่มาจี้ยาบาบูทุบเปลี่ยนดาวก็ก็ละชิมเนี่ยนอกก็มิ้นข่ายอกจ้าฤกะเลยมิ้นไถ่ชินนี้ฤกะเลยก็มิ้นไถ่เนี่ยราเนี่ยชินไถ่เนี่ยราเนี่ยเมมุฤยลงเนี่ยราเนี่ยป่วยไม่จี้ยาบาบูเยลูกงาวิตาขาเยเมงลาป่วยอติติญะเลยแมอ้อตุเจจွ่นฤยเลยอกุนะกว่าตุถามมาชื่อเจจွ่นนี่เนี่ยอกุนต้องสิเซนทา ไก่สีเวนน้อยอกยอสู่จะบาซุยอกเดชัยคามาก้อตละชิมเยเนี่ยนอกก็ปริตตะกะแลบ้ามาเมมุกฤษดาฤมะลุอยากเวเนี่ยจี้เตียนน่ะปริตตะหีวิตตะคันเยจี้จွ่นฤโกเวอะลุงลุกคันดิมีฆาระตะเทนอกก็จี้จွ่นฤก็แลอหมุลุกเดบ้ามาไม่ลุอยากเวเนี่ยวิตตะคันเยจี้จွ่นฤอกုံลุกลุวิตตะคันอะญูตะมิอะตั่วมิงลาอะคันนามาวิภพโสปิ๊ดฮ้อมหันละตะตั้นสาจีซะปิ๊ดซีเดมาเดเปีย มหันตตันสาเด้ดิกะดิบาตันสาเด้เอริมหันตตันสาจีสิเด่นเนาะตูอะเบนะละลงมาปี้มาเด้อซอเลลาลงมาปี้ดิตะมหันตตันสาจีเบนะละลงมาปี้ชิเวจินไนขะตะทองธรรมติเด้ไก่โชติดาโชติดาเมยซา ตะทองไนขะสิงห์4ญาติตะทองไนขะสิงห์4ญาติปะเลติติ1ณตันดาตะทองไนขะสิงห์4ญาติตะทองตะทองบารมีกวนซายีบาตะทองบารมีกวนซายีบาวิมันปะหุอะมหาละตาวิมันปะหุอะมหาละตาเฮ้ชวยเซ็นไนขะตะทองเนี่ยเฮ้สิงห์4ญาติโซดา4ญาติกวนซา ပလဲတိတိဆိုတာပလဲက32ကွန်းစာနှစ်နှစ်တန်တာဆိုတာတန်တာက23ကွန်းစာသုံးကွန်းဂရမယာဆိုတာဗရမယာက33နဲ့3ကွန်းစာဒီထဲမှာတရားနာပြိဿရေစလဲကွန်းစာခွက်ကွန်းစာပြီကွန်းစာရှိတဲ့နေရာမှာတက်လျော်တဲ့ကွန်းစာကိုယူရတယ်အဲ့ဒါတွင်လည်းယရနာ8ပါးနဲ့စီချဲပြီးတော့မဟာလတာတန်စာကိုလုပ်ပြီးမဟာလတာတန်စာကြီးခေါင်းပေါ်ကစွပ်ပြီးတော့ဝတ်လိုက်ရင်ခြေမိုးဖုံးမိပြီး ကောင်းပေါ်မှာဒေါင်းယုတ်လေးပါသေးတဲ့ဟဲ့ဒီသာမဟာလတာတန်းစာကောင်းပေါ်ပါပါတော့အေးကွယ်ဒေါင်းယုတ်ကလေးကများတို့ဖယ်ပဲရွက်ဖြန်း900ညာပဲရွက်ဖြန်း900အဲ့ဒီအတောင်မှန်လေးတွေပေါ့ရွှေသားအတိနဲ့လုတ်အယိုးလေးတွေကြတော့ငွေကြီးနဲ့လုတ်တဲ့ဟဲ့ဗရမရွေးကတော့တရားနာပိဿာကြီးသူ့နေရာနဲ့သူအသင့်ထားလို့ဒေါင်းယုတ်ကလေးကြွားကြွားဝင်ဝင်လုတ်လိုက်တော့ ဒီမဟာလတာတန်းစာကြီးကိုဝစ်ပြီးတော့သွားနိုင်မယ်ဆိုရင်ဘယ်သူမှဒေါင်းယုတ်လို့မပြောနိုင်ကိုယ်တင်တဲ့နေရာကိုယ်ညှို့တင်တဲ့နေရာညှို့လူကအောက်ကလှုပ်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 နဲ့သွားလိုက်တဲ့ဖြင့်ဒေါင်းယုတ်ကလေးကကပြီးတော့နေတော့ဒေါင်းအရှင်ကလေးလိုရရနာတစ်ခုနဲ့တစ်ခုတိုက်ခတ်တဲ့အတန်တွေကစီးကိုက်ဝါးကိုက်လှုပ်ထားသဖြင့်နတ်တင်နတ်စောင်းနေတီးပဲလို့ဒေါင်းကလေးအရှင်ကကနေတယ်လို့
ဒီလိုရတနာတွေစီးချဲပြီးတော့လုပ်တဲ့မဟာလတာတန်းစာကြီးလေးလာလုံးမှပြီးတယ်ဗရင်ငါးရာဟဲ့ဒေသကြီးဗရင်ငါးလောက်လောက်ရ
เล็กขะเนี่ยตะเต็งเฮ้เล็กขะบะหลอกเว้ยอ่ะเอกวยตะเต็งนี่ปอกหลุแล้ววินัยหมดมันเลยบ่าวเล็กขะสิเด้ดาโกกวยตําโบจ้ะรอโกกะฤทัยจังดิตําโบบะหลอกตรงเฮ้เอตําโบโกกะฤทัยจังกระเดะจ้ะจ้ะดีมหาราชจ้างจ้าอยู่เว้ยอ่ะตีงั้นหลุเลยอโจบาเปยซะบาหลุเลยอโจรุ ปิสิอินอาลูอินอาณบ้านเนี่ยปี่สงมาเว้ยอ่ะรู้เฮ้บ้าอินอาฤดีตรงเฮ้ปิสิอินอาเว้ยบ้าเลิกไปปิสิสิတော့เนี่ยชิงเหมียวงาสีอาโกมาส่องเยเว้ยไหนมามะล่ะไม่ได้ครับเอกวยตุ๊ซอดิกะตะเทกะတော့รู้ดีโกกะฤดีหลอกတော့เว้ยไหนน่ะป้อดาใบแม้ลุชิงเหมียวงาสีอามาส่องลุปิสิอินอาสิတော့เลยลูอินอาไม่ปี่ลุมาเว้ยอ่ะ วิตาคันนอกกะดีมหาราชตาตั้นซาจีงาวุฒิเนี่ยเฉิงเว้ยอ๋อพะแท้ๆพี่รอยั่วไล่แค่สุดတော့ชิงเหมียวงาสีอาท่องโหลดีจုံมะยั่วดอยั่วไหนมาเยโกกะเดโกจုံมะผิดชิงจองเวมะวุฒิไหนไม่ละพี่ซะครับครับเวโตปิสิอินอาลูอินอาณบ้าปี่สงมะเว้ยอ่ะงาคุกขิไม่มาดิไอ้มหาราชตาตั้นซาวุฒิไปไล่ขึ้นเลยเฮ้มิงคงคองลองนี่ปี่ดโลนี่มาบ่กว่า ชิงหยองงาสีอามามาส่องไหนเว้ยเนี่ยเอ้อตีนงาหลู่มาหุยยะตะเฮ้จ้าจองเตยานาปิตาจีเอ้ดีกะโตตีนงาหลู่แก่ชิงหยองวิตาคามหาละตาตั้นสาจีโกหุยยะสิมหาละตาตั้นสากะเล้ละลุ่ยยะโตเปียวจะบาซุพะยิกะยิกวนลั้นตะเป็นนี่จี้จะชุจะเปียวจะบาจะจิตโตละกวนลอกจาโตเตยานาปิตาทิมะสิหูเด้อยุชิงบะยินยะปะยิกะเนี่ย มิกาดาตะเทยะปริตัตติโกเช็ดปยุชูยะดาทิมะชิจองเปยตาจีหมัดทาซามิกาเนาะเปโลหมัดยะมาโซทิมะชิปิสิช้ําตาไล่ปู่มะเตยานาปริตัตจ้วยยะมวยยะแมเช็ดปยุเสียยะเวโกชวยงวยมะกုံแมเนทิ้งกုံเนโซรอทิ้งนี่เนี่ยช้ําตาเดตะเทโลโซดาปอเสียจินโลคณะคณะหมัดคายชิมะวิตาคาทิมะชิรอบู แท้ทิมชีเย็นสินเด้งกุ้มยินเด้งกุ้มไอ้ซูเต้ซูฤดีโกไอ้ห้องเต้ห้องฤดีโกเผ็ดปิ๊ดออไส้จาไส้ปิ๊ดฉะไล่ดอแลปริตานอกตะคันเอ้อราฤดีเนี่ยแลมะลောက်หูอยู่ชิมมาวิตาคาไอ้ซูเต้ซูฤดีเนี่ยกุ้มปิ๊ดทิ้งมะลောက်ดอบูแท้ทิ้งมะลောက်โลชิยปะซูจีเดกะปะซูฤดีทุบปิ๊ดออไอ้ปะซูฤดีฉีซุบปิ๊ดออทิ้งลุบปิ๊ดออไส้จากงลอ ปริตาจีช้างสาไอ้ตาปะโซฤจีเรก็ทุบไปสีซั่วทิ้งลุไซตะเนี่ยน่ะม้อตายากองตากว่าปริตาจีไอ้สีซั่วไปทิ้งลุไซแกปะโซฤเนี่ยลูจินมูลาปริตาได้ครับดาတော့กูบากูชาจะดิพ่อนี้มาตัดไหนเว้ย เวจาบ่ชาพี่တော့จี้ตยานาปิตาช้ําตาไล่จ้าปะโซฤดิโกทิ้งลุพี่တော့สีซั่วไส้ไส้พี่တော့ไกลตยานาปิตาโตโตပြောจาสู่มหาละตาตั้นสาจีปี้บะเด้อยู่เอ้อปะสูฤดิวิยะรงโลโซတော့พะยะละเทนกะบะเด้อบะเด้อโซเล่ซ้ํามาวิมันพะวิมันพะเป็นหยอดโตเฮ้วิโซดาวิตาคาวิโซดาบะโลเฮ้ มันโซรากะมันลิกาตูโรเฮ้มันลิกาโซราบันดูละสิตุจีเยมะยามันลิกาเนาะเบมันลิกาโรเฮ้ไกบัดจาเรกเวอะริตูโรต้องหยอกแทเวยะตูโรต้องหยอกแทเวยะทะเพ็ง มหาละตาตั้นสาจีปี้รอวิตาคาโกเตยานาปิตาจีปุญญวุฒนะตะเทตานอกแท้รอแม้โซจะวาซุแท้กานี้จ้ะรอตะมีเลขอเฮอภัยภิกษุท่านเนี่ยเสียละงะตะมีงะตะมีโกอภัยซ้อมมาไล่ปะยาสีรอลุอามาตัตตุรัตตกุลิอสัชิตะเพียงซ้อมมาเสียเจ่เนาะ ဆုံးမဆက်ချက်ကျုပ်ကတော့တရားနာပိဿပါဠိရွတ်တဲ့ဆရာတော်ဖျားများကြီးခင်ဗျားတို့များများနာကြရသဖြင့်ကျုပ်ကတော့ပါဠိလည်းမကျက်နိုင်တဲ့ဘုန်းကြီးမှုเนาะမကျက်နိုင်တဲ့ဘုန်းကြီးမှုရှင်းရှင်းဝန်ခံမရသေးစာကြာကြာကြည့်လို့မရပါဘူးပိဿကာထာတစ်ပုဒ်ကျက်ခြင်း
ကျွန်တော်တို့ကဒီနေ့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 ဒီနေ
mati on cuci obi ame kan, nak kan lecuh bisu jazam ya. So no, alo. Aduemi, abie macam ne? Aduemi, aduem macam ne? Pesen ne lugu beba. Ma pesen ne lugu ma beba ne? เปดินดีผิดเสมาเปดินดีผิดเสไปไล่ป่าเปดินดีผิดเสไปไล่ป่ากองอองนี่ป่ากองอองซาป่ากองอองเอ้ยป่ามีโกหลุจ้วยป่ามีโกหลุจ้วยป่าเอ้อุณะโกชิโคป่าเป็นเจ้าหนูเฮ้มามีบ่ล่ะเฮ้ โยซ่าเฮ้ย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 
ไปเส้นแต่ลูกโกไปบ่าไม่ไปเส้นแต่ลูกโกไม่ไปบ่าเนี่ยไปเส้นดีผิดเสียไม่ไปเส้นดีผิดเสียไปไล่บ่าใกล้เปล่าดาเฮ็ดเพียงๆเลยอะตวยมีอะเปียนมาท่องเนี่ยอะเปียนมีอะตวยมาตวยเนี่ยไปเส้นแต่ลูกโกไปบ่า อาไม่มีโลยะนี่อีตาชี้ๆว่าตัวอะแต่มาอยู่เว้ยเนี่ยม้อล่ะกว่ามึงนู่นเนี่ยไล่อ่ะมึงอะแต่มาอยู่เว้ยกูกว่าอะตัวมีอะเปียนมาท่องเนี่ยอะเปียนมีตัวมึงตัวเนี่ยไปเด้นน่ะลูกกูไปออกมาไปเด้นน่ะลูกกูไปออกมาไปม้อล่ะกว่าไม่ตัดตาอีตามึงนู่นโลซอยะเองงะ3นาทีเลนาทีขอแต่พ่อนี่โชว์เลยผู้สิไก่จำมามีตัวไปหนองง้าหูงาเปียงเฮ้หนองง้าหูเฮ้ กองอองนี่บ่ากองอองซาบ่ากองอองไอ้บ่ามีโกหลุจ้วยบ่าไอ้อุณะโกสิขอบ่าไก่เหมียวซะเฮ้อีขันจะซาบิอะเดิบเลยเปล่าจ้ะซุงะตะมีอะต้วมมีอะเปียนมาท่องเนี่ยโซดาก็ ก็ไอ้มาท้วงท่าเนี่ยโผท่าเนี่ยมีกูตุญญาหนี้กูพี่รอมาอยู่เซนเนี่ยโหลပြောတာမဟုတ်ลินသားเนี่ยยောက်ขมาอติโกอย่าแท้ช่องไม่เปียวเนี่ยโหลโซดาฉิตะมีเนี่ยไอ้อะมีเด้เปียตะโชไม่มาดิก็ပြောได้เจ้าก็ลินသားหมู่ป้องเนี่ยยะดาเด้ตูก็ก้าวน่ะหมู่ฟูเด้มะลีเด้ยောက်ขมาหมู่อตุรุเนี่ยยะดาเด้อัตแท้จี้พี่โมก็ลินသားหมู่ฟูเด้เฮ้ ลีนาเนี่ยยกขมาตะบองก้องอยู่กฤษมาสิตะบองไม่ก้องลูกชื่อเห็นเลยตะบองไม่ก้องลูกชื่อเห็นเลยทําไมตอช่วยมากก็ตอเปียวนี่ล่ะมิมิมากก็โทษดีลูกเปียวตัวได้ส่วนหอตะบองไม่ก้องอยู่พုံท้ายสู่ไอ้ยะย้ายไล่แน่ไล่เห็นดําเมขันยะตะกว่าไอ้ยะเนี่ยเต็มมากนานยาจ่าโดนเลยอเปงเงยที่อย่างขันยะตะเดะถ้าจ้องลีนาเนี่ยยกขมาอปิอะยาแท้อปิไม่ทุบๆพี่รอช่องไม่เปียวเนี่ยลูกโซดาฉิตะมีตะบองบอกล่ะหิ งาตะมีเนี่ยอเปี้ยนมีอตวินมาตวินเนี่ยโซดาก็อเปี้ยนมีอตวินมาตวินเนี่ยโซดาก็ตูเมียไอ้งามีโกหี้กูพี่รอกูไอ้เนี่ยยูมะลาเนี่ยโซดาไม่หุบอะยะแท้ก็ยันปั้วแม่สกาโกงาตะมีเบรอมาลินทาเนี่ยยောက်ขมาอตันเยต้อมาถูบาเนมาจ่ะแห่อะโชจะไอ้งาเปียวได้ดิแม่เล เจ้ากูหูเหมี่ยวบ้านอ่ะกองเนี่ยเบลูเปียวนี่ล่ะเจ้ากะเลยไม่มาทําผิดนี่โหลตอดิไล่คันนี่มะล่ะจ่ายนาเฮ้
ไดโนเลนนาเนี่ยเอาขมาก็เฮ้งาติต้มมานี่ดิไดขันยอมมาละกว่าบาเปียวกองมะเลดุ๊ดตะเปียดาตะเปียเนี่ยคุ้งจ้ายย้ายจ้าจ้าย้งยอกกั้นยอกเสยยงยอกฮะมีงาตะมีหลองดะตะเหถะยอกเสียนปัวเมสกาไอ้เนี่ยปอกๆชาๆอยู่ปี้โดอไตต้อมะถูเนเสียนปัวเมสกาเรียนเปียวดาโกเลนตะมะลุจ้านนี่ดาร่อเป่มะทาเนดีที่เอาเนี่ยเปียวอย่างอู้มา อ๋องาเล่นเนาะหูกองนี่อ่ะแน่เพียงงาตะไม่รู้เดพุ่งนี่ก็ပြောเดอไตต้อมไม่ถูกแน่เนี่ยสู้ปี้ทาโกเล่นเตมาတော့มะท้าแม้ดาชี้อ๋อมาอย่าเสียดาไกลอะเปิมิอะตวินๆน่ะชี้ไม่สิบ่ใช่ครับปี้เต็นน่ะหลูโกเป้บาบาตะโดเฮ้ปี้เต็นน่ะหลูโกเป้บา มะนักเพียงกาเป้บ่แม่โซปี้တော့ชี้ง้าပြီးတော့มะนักเพียงกามะเป่มะกั่วဆက်ဆက်ပေးတဲ့လူကိုလူกะดิလူติสาရှိလို့งาตมิအဲ့ဒီလူမျိုးနောက်ထပ်ထပ်ပြီးတော့ชี้บางงาပါတော့ပေးတဲ့လူဆိုတာဒါပြုတ်မပေးတဲ့လူဆိုတာကงาตมิมะนักเพียงกาเป้แม่โซပြီးเป้နိုင်บาเนี่ยกระเนะตะเวไผ่นวยอาชีซ้วยပြီးတော့มะเป้แม่နေတဲ့လူကိုအဲ့ဒါလူกะดิလူติสาမရှိလို့နောက်ထပ်ထပ်မชี้บามางาပါเน นำมาเล็บปี้ตัวยอเป้ดินี่ผิดเสียมาเป้ดินี่ผิดเสียเป้ไล่บาโซดาก็งัดตะมี้กู้ออกซินแย่แต่หลูกู้แต่มวยแต่หลูไอ้หลูမျိုးจ้ะတော့ငွေလေးငါးจ้ะလောက်ชี้ทาณเพียงก็เป้บ่แม่เด้อ๋อณเพียงก็เป้บ่สู่ငွေလေးငါးจ้ะတော့กัดทาดาดีนี่สันเช็ดเสียมาชี้หลูตั้วဝယ်ไล่ยาอะยอวนไล่ยาတော့ญาติငယ်လေးเนี่ยลาดิจုတ်เลยเด้เป้บ่တော့กัดทาดาเด้ ทีนี้ตนัสสากูซ้าเสียมาชีโลซันเลวยยายาโลเดเบลูมาอ้อมไม่บ่เน่เดนอกเสร็จๆไปบ่เม้เดกูเดเซียเนี่ยโซดาเนี่ยกูติเดตะเกนซ้าเสียมาชีมาเนี่ยกูติเดเม็ดนั้นเนี่ยเลยเนี่ยมาเป้ไหนเนี่ยลาจ้องกูตองมาเนี่ยงาตะมีเอ้ดิโลหลูမျိုးจ้ะတော့เปลี่ยนเป้ๆมาเป้ๆฐานะอายะตะบอทะพี่တော့งาตะมีนอกถะถะพี่ชี้บางาบาซ้องๆบ่าတော့ อะเปดินนี่ผิดเสมาเปดินนี่ผิดเสเปดินเนี่ยหลูอยู่นำมางาปี้ตัวอ่ะพี่เจตาจีนำมาเบลောက်ที่ปี้ตัวดินำมา6กะบ่าตรงนี่ก็อ่าเมเมอ่ะดิเฉยเป็ดกูมีกว่าไซนี่อ่ะมึงน่ะอ่ะซ้ําไม่ได้กองนี่กูกู ธรรมเมษีญาရှင်ธรรมกฐิกาจรเสียรอมญาเยเตียรอมญาภิญพุทธปูชาธรรมปูชาตังฆปูชาตีญาเนมิบาเสียกรอตีญาโกนาสินจีนุอยู่ยะบายเยมิงลาสินตีตันเลมาเกษตรควีสีดีจะปญาญาเนวีสีดีจะปญาญาโกเวอยู่ยะชิไหนมาภิญจีนินปิตะญุญญะตะ အတန်းကုန်းတရက်လေးထားတဲ့မင်္ဂလာစိန်အတန်းကုန်းလုပ်ငန်းနဲ့ရောင်းဆိုင်တင်နေရာအမှတ်143-23လမ်းရန်ကုန်မြို့ဖုန်း2563239